कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा प्रभु जी। हरे कृष्णा माता जी। हरे कृष्णा। हरे कृष्णा अंदर भक्तल की। हरे कृष्णा माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण। ओम अज्ञानतिमिरान्धस्य ओके। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। नष्टाप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवयः भगवती उत्तमा श्लोके भगवते उत्तमा श्लोके भक्तिर्भवती नैष्टिकी। भक्तिर्भवती नैष्कृति। శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 12 శ్లోక 4. సూత ఉవాచ सूत उवाच अपीपलद्धर्मराजः अपीपलधर्मराजः पितृवद्रञ्जयन् प्रजाः पितृवत्सञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः निःस्पृहः कृष्णपादानुसेवया कृष्णपादानुसेवया। చదవండి అందరూ శ్లోక చదవండి. सूत उवाच सूत उवाच अपीपलद्धर्मराजः पितृवद्रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादानुसेवया हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। सूतः उवाच శ్రీ సూత గోస్వామి పలికెను. శ్రీ సూత గోస్వామి పలికెను. अपीपलत्
అపి పలతి చక్కగా పాలించాను. చక్కగా పాలించెను. ధర్మరాజః ధర్మరాజు. ధర్మరాజు పితృవత్ తండ్రి వలె. పితృవత్ తండ్రి వలె. రంజయన్ రంజింపజేసెను. రంజింపజేసెను. ప్రజాః జన్మించిన వారందరిని. జన్మించిన వారందరిని. నిస్పృహః స్వలాభాపేక్ష లేనివాడై. స్వలాభాపేక్ష లేనివాడై. సర్వములైన కామేభ్యః ఇంద్రియ భోగము నుండి. కృష్ణపాద శ్రీకృష్ణుని చరణ కమలముల. అనుసేవయ సేవానురక్తుడై. సూత గోస్వామి పలికెను, ధర్మరాజు తన పాలనలో ప్రతి ఒక్కరిని తండ్రి వలె పాలించాను. శ్రీకృష్ణ భగవాను నిరంతర పాదపద్మ సేవ కారణమున అతడు స్వలాభాపేక్ష రహితుడై అన్ని రకముల ఇంద్రియ భోగము నుండి దూరుడై ఉండెను. సూత గోస్వామి పలికెను, ధర్మరాజు తన పాలనలో ప్రతి ఒక్కరిని తండ్రి వలె పాలించెను. శ్రీకృష్ణ భగవానుని నిరంతర పాద పద్మ సేవ కారణమున అతడు స్వలాభాపేక్ష రహితుడై అన్ని రకముల ఇంద్రియ భోగము నుండి దూరుడై ఉండెను. విజయభాస్కర్ ప్రభుజీ. హరే కృష్ణ. చదవండి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. భాష్యము. ఉపోద్ఘాతమునందు తెలుపబడినట్లు ప్రపంచమునందలి దుఃఖ భాగులైన మానవాళి కొరకు మానవ సంగమున కృష్ణ సంబంధ విజ్ఞానం యొక్క అవసరం ఎంతేనే కలదు. కనుకనే కృష్ణపరమైన విజ్ఞానమును స్వీయ శ్రేయస్సు, సంఘ శ్రేయస్సు, సర్వ ప్రపంచ మానవాళి శ్రేయస్సు నిమిత్తమై స్వీకరింపుమని సర్వదేశముల ప్రముఖులందరినీ మేము అభ్యర్థించుచున్నాము. ఇదే విషయము ధర్మరూపమైనట్టి ధర్మరాజు ఉదాహరణము ద్వారా ఇచ్చట ధ్రువపరపబడినది. భారతదేశంలో జనులు రామరాజ్యము కావాలనని తహతహలాడుచుందురు. ఏలయన శ్రీరామచంద్రుడు ఆదర్శనీయుడైన రాజై ఉండెను. భారతదేశం నందలి ఇతర రాజులు లేదా చక్రవర్తులు కూడా భూమిపై జన్మించిన ప్రతి జీవియు పురోగతి చెందు రీతిలో రాజ్యం నెల్లి ఉండిరి. ఈ శ్లోకమున ప్రజా అను పదం మిక్కిలి ప్రధానమైనది. ప్రజా అనగా జన్మించినది అని భావము. భూమిపై జలచరములు మొదలుగా పూర్ణులైన మానవుల వరకు అనేక జీవరాశులు కలవు. ఆ జీవులందరూ ప్రజలే. జన్మించిన ప్రతి జీవికిని పితామహుడైనందున ఈ విశ్వపు సృష్టికర్త ప్రజాపతిగా తెలియబడినాడు. కనుకనే ప్రజాహ అనేది పదమును ప్రస్తుతము ఉపయోగించినట్లు కాక విశాల భావంలో ఉపయోగింపవలసి ఉన్నది. అనగా రాజైన వాడు జలచరములు, వృక్షములు, సరీసృపములు, పక్షులు, పశువులు, మానవులు మొదలగు సర్వ జీవజాతులకు ప్రాతినిధ్యం వహించును. ప్రతి జీవుడును శ్రీకృష్ణ భగవానుని అంశయే. భగవద్గీత 14వ అధ్యాయం 4వ శ్లోకం. ఇక దేశము నేలటి రాజు దేవదేవుని ప్రతినిధి కనుక జీవులందరికీ కూడా రక్షణము నొసగవలసి ఉన్నది. కానీ ప్రస్తుత నీతి చెడిన పరిపాలనా పద్ధతికి చెందిన రాష్ట్రపతులు, నియంతల విషయమున ఆ విధముగా లేదు. అట్టి పాలనలో ఉన్నతమైన జంతువులకు నామమాత్ర రక్షణ మొసగబడగా హీన జంతువులకు రక్షణ మొసగబడలేదు. కానీ ఇట్టి దివ్య జ్ఞానము కృష్ణ సంబంధ విజ్ఞానమును అవగతము చేసుకుని వాడే నేరవగలడు. కృష్ణపరమైన జ్ఞానము నెరుగుట ద్వారా మనుషుడు ప్రపంచమున పూర్ణుడు కాగలడు. ఈ శాస్త్రమునందు జ్ఞానము లేనిదే విద్య ద్వారా పొందినట్టి మనుజుని యోగ్యతలు డాక్టరేట్ పట్టాలు భంగకరములు మరియు వ్యర్థములే కాగలవు. ధర్మరాజు ఈ కృష్ణ సంబంధ విజ్ఞానము సంపూర్ణంగా నెరిగి ఉన్నాడు. కనుకనే నిరంతరముగా ఈ జ్ఞాన సముపార్జనచే శ్రీకృష్ణ భగవానుని నిరంతర భక్తియుత సేవచే ధర్మరాజు ప్రపంచమును పాలించగల యోగ్యతను పొంది ఉండేదని తెలుపబడినది. తండ్రి అయిన వాడు కొన్ని మార్లు కుమారుని ఎడ బాహ్యమునకు క్రూరముగా వర్తించవచ్చును. అంత మాత్రమున అతడు తండ్రిగా తన అర్హతను కోల్పోయినాడని భావము కాదు. అంతరంగమున పుత్రుని మంచినే సదా వాంఛించి ఉండుటచే తండ్రి ఎల్లవేళలా తండ్రియే.
తన పుత్రులందరూ తన కన్నను ఉత్తములు కావాలనని తండ్రి కోరును. కనుకనే ధర్మమూర్తి అయిన ధర్మరాజు తన పాలన యందలి ప్రతి ఒక్కరు, ముఖ్యంగా చైతన్యవంతులైన మానవులు కృష్ణ భక్తులుగా మారి భౌతిక జీవన క్లేశముల నుండి ముక్తులు కావాలని వాంఛించాను. పౌరులందరికీ సర్వ శుభమును కూర్చవలెననుటయే అతని పరిపాలక లక్ష్యమై ఉండెను. ఏలయన మూర్తిభవించిన ధర్మముగా అతడు వారి వాస్తవమైన శుభమును గూర్చి పూర్ణముగా నెరిగి ఉన్నాడు. అతడు ఆ సిద్ధాంతము పైననే పరిపాలనను కొనసాగించను గాని ఇంద్రియ భోగం అనేది రాక్షస సిద్ధాంతముపై ఆధారపడి కాదు. ఆదర్శనీయుడైన రాజుగా అతడు స్వలాభాపేక్ష రహితుడై ఉండెను. అతని ఇంద్రియములన్నీను సర్వదా శ్రీకృష్ణ భగవానుని ప్రేమయుత సేవలోనే నియుక్తములై ఉండటచే ఇంద్రియ భోగమునకు తావే లేకుండెను. బ్రాళ్లకు నీరందించక పత్రములకు నీరు పెట్టువాడు శక్తిని కాలమును వృధా చేసిన వాడైనట్లుగా, పూర్ణమును ప్రక్కకు పెట్టి అంశాలను సేవించుట ఎందే మునిగిడివాడు శక్తిని కాలమును వృధా కావించిన వాడగును. బ్రాళ్లకు నీరందించుటచే పత్రములన్నీయును అప్రయత్నముగా పూర్ణ జీవముతో ఉట్టిపడగలవు. కాని పత్రములకే నీరందించినచో శక్తి అంతయు వ్యర్థము కాగలదు. కనుకనే ధర్మరాజు శ్రీకృష్ణ భగవానుని సేవయందే సదా నియుక్తుడై ఉండెను. ఆ విధముగా అతని పరిపాలనలో గల భగవదంశలైన జీవులకు ప్రస్తుత జీవనమున సకల సదుపాయములు తదుపరి జన్మమునకు చక్కని ప్రగతి పూర్ణముగా కలిగించబడినవి. పూర్ణముగా దేశపాలక విధానం ఇది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. చదివేస్తాను. ఇంకా 2 శ్లోకాలు ఉన్నాయి వాళ్ళది. రాజ్యభారం. సంపదః క్రతవో లోకా సంపదః సంపదః క్రతవో లోకా మహిషి భ్రాతరో మహీ మహిషి భ్రాతరో మహీ జంబూద్వీపాధిపత్యం చ జంబుద్వీపాధిపత్యం చ యశశ్చ త్రిదివం గతం. త్రిదివం గతం. సంపదః సంపదలు. క్రతవః యజ్ఞములు. యజ్ఞములు. లోకాః భవిష్యద్గమ్యము. భవిష్యద్గమ్యం. మహిషి రాణులు. మహిషి రాణులు. భ్రాతరః సోదరులు. సోదరులు. మహి భూమి. మహి జంబూద్వీప భూమండలము లేదా మనము నివసించి ఉన్న లోకము. జంబూద్వీప భూమండలము లేదా మనము నివసించి ఉన్న లోకము. ఆధిపత్యము. ఆధిపత్యం. చ కూడా. యశః యశస్సు. యశస్సు. చ మరియు. మరియు త్రిదివం ఊర్ధ్వలోకములు. త్రిదివం ఊర్ధ్వలోకములు. గతం వ్యాపించెను. వ్యాపించెను. ధర్మరాజు యొక్క భౌతిక సంపత్తులు అతని ఉత్తమ గతికి కారణము కానున్న క్రతువులు, అతని రాణి, సమర్థులైన అతని సోదరులు, అతని విశాల రాజ్యము, అతని భూమండలాధిపత్యము, అతని యశము మొదలగు వానిని గూర్చిన సమాచారము ఊర్ధ్వలోకములకును చేరెను. ధర్మరాజు యొక్క భౌతిక సంపత్తులు అతని ఉత్తమ గతికి కారణము కానున్న క్రతువులు, అతని రాణి, సమర్థులైన అతని సోదరులు, అతని విశాల రాజ్యము, అతని భూమండలాధిపత్యము, అతని యశము మొదలగు వానిని గూర్చిన సమాచారము ఊర్ధ్వలోకములను చేరెను. మాతాజీ హరే కృష్ణ. చదవండి మాతాజీ భాష్యం. హరే కృష్ణ ప్రభుజీ. భాష్యము. ధనవంతుడు గొప్పవాడైన మానవుని నామయశస్సులే ప్రపంచమంతటను తెలియబడును. అట్లే చక్కని పరిపాలనము, భౌతిక సంపత్తులు, ఉత్తమ పత్ని అయిన ద్రౌపది, సోదరులైన భీమార్జునుల బలము, జంబూద్వీపముగా ప్రసిద్ధికెక్కిన భూమండలముపై సంపూర్ణ ఆధిపత్యముల కారణమున ధర్మరాజు యశోనామములు ఉన్నత లోకములను కూడా చేరి ఉండెను.
ఈ శ్లోకం నందలి లోకాహ అను పదము ప్రధానమైనది. భౌతిక ఆధ్యాత్మిక ఆకాశములలో పెక్కు లోకములు కలవు. భగవద్గీత 9.25 నందు తెలుపబడినట్లు మానవుడు ప్రస్తుత జన్మమున వనరించేడు కర్మ ద్వారానే ఆ లోకములను చేరగలడు. అంతేగాని బలవంతమైన ప్రవేశము అచ్చట అంగీకరింపబడదు. రోదసి యందు కొన్ని వేల మైళ్ళ వేగంతో ప్రయాణింపగల వాహనములను రూపొందించిన చిన్నపాటి భౌతిక శాస్త్రజ్ఞులు, ఇంజనీర్లు అచ్చట ప్రవేశము నొసగబడరు. ఏలయన ఉత్తమ లోకములను చేరుటకు మానవుడు యజ్ఞము మరియు సేవ ద్వారానే యోగ్యతను సాధించవలెను. జీవితంలో అడుగడుగునా పాపజీవనమునే గడిపెడి వారు భౌతికత్వపు క్లేశములను మరింతగా అనుభవించుటకు జంతు జన్మలకు పతనము చెందవలసి ఉండును. ఈ విషయం భగవద్గీత 16.19 యందు తెలుపబడియే ఉన్నది. ధర్మరాజు యొక్క యజ్ఞములు యోగ్యతలు మహత్పూర్ణములును ధర్మపూర్ణములును అగుటచే ఉన్నతలోక వాసులు కూడా అతనిని తమలో ఒకనిగా ఆదరించుటకు సిద్ధపడి ఉండిరి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. కిం తే కామాసుర స్పర్హా ముకుంద మనసో ద్విజాః అధిజహ్రుర్ముదం రాజ్ఞః క్షుధితస్యాయతేతరే. కిం తే కామాసురస్పర్హా ముకుంద మనసో ద్విజాః అధిజహ్రుర్ముదం రాజ్ఞః క్షుధితస్యాయతేతరే. శ్లోక చదవండి. శ్లోక ఎవరైనా చూద్దారా? किं ते कामासुरस्पर्हा किं ते कामासुरस्पर्हा मुकुन्द मनसो द्विजाः अधिजह्रुर्मुदं राज्ञः राज्ञः क्षुधितस्य यथेतरे. कामाः सुरस्पर्हा किं ते कामाः सुरस्पर्हा मुकुन्द मनसो द्विजाः अधिजह्रुर्मुदं राज्ञः क्षुधितस्य यथेतरे. किं ते कामासुरस्पर्हा मुकुन्द मनसो द्विजाः अधिजह्रुर्मुदं राज्ञः क्षुधितस्य यथेतरे. हरे कृष्ण. కిం దేని కొరకు, తే అవన్నీయును, కామాః భోగ విషయములు, సుర దేవతలు, స్పర్హాః ఆశలు, ముకుంద మనసః కృష్ణ భక్తి పరాయణుడు, ద్విజాః ఓ బ్రాహ్మణులారా, అధిజహ్రుః సంతృప్తి పరుపగలువు, ముదము రాజ్ఞః రాజును, క్షుధితస్య ఆకలిగొన్నవానికి, యథ వలె, ఇతర విషయములు. ఓ బ్రాహ్మణులారా, ధర్మరాజు యొక్క ఐశ్వర్యము అతి మనోహరమైనందున స్వర్గలోకవాసులు కూడా వాటి కొరకై ఆశించిరి. కానీ అతడు శ్రీకృష్ణ భగవాన్ని సేవయందే అనుక్తుడగుట వలన
ఆ దేవదేవుని సేవకు అన్యమైనది అతనిని సంతృప్తి పరుపలేదు. ఓ బ్రాహ్మణులారా, ఓ బ్రాహ్మణులారా, ధర్మరాజు యొక్క ఐశ్వర్యము ధర్మరాజు యొక్క ఐశ్వర్యము అతి మనోహరమైనందున అతి మనోహరమైనందున స్వర్గలోకవాసులు కూడా స్వర్గలోకవాసులు కూడా వాటి కొరకై ఆశించిరి. వాటి కొరకై ఆశించిరి. కానీ అతడు శ్రీకృష్ణ భగవాన్ని సేవయందే అనురక్తుడగుట వలన శ్రీకృష్ణ భగవాను సేవయందే అనురక్తుడగుట వలన ఆ దేవదేవుని సేవకు అన్యమైనది అతనిని సంతృప్తి పరపలేదు. అన్యమైనది అతనిని సంతృప్తి పరవలేదు. స్వాతి మాతాజీ, హరే కృష్ణ. మాతాజీ చదవండి. మాతాజీ స్వాతి మాతాజీ హ్యాండ్ రేస్ చేశారు. ఇంకెవరైనా చదువుతారా? మీకంటే అన్నిట్లో ఉన్నారు కానీ వాయిస్ రావట్లేదు. ప్రభు నేను చదివేదా ప్రభుజీ? వాణికుమారి చదవండి మాత, ఎవరైనా చదవండి. ఓకే, నేను చదువుతాను ప్రభు. ఓకే ఓకే మాత, చదవండి. హరే కృష్ణ. ఈ ప్రపంచమున ఒక్క నిమిషం. ఈ ప్రపంచమున రెండు విషయములు జీవులకు సంతృప్తిని కూర్చగలవు. భౌతికత్వంలో మునిగినప్పుడు జీవుడు కేవలము ఇంద్రియ భోగము ద్వారా తృప్తి చెందును. కానీ భౌతిక గుణముల నుండి ముక్తుడైనప్పుడు శ్రీకృష్ణ భగవానుని ప్రీత్యర్థము ప్రేమయుత సేవను వనరించుట ద్వారానే అతడు సంతృప్తి చెందగలడు. దీని భావమేమనగా సహజరీత్యా జీవుడు సేవకుడే గాని సేవింపబడేవాడు కాడు. భౌతిక శక్తిచే మోహితుడైన కారణమున జీవుడు తనను తాను సేవింపబడువానిగా మిథ్యాధోరణిలో భావించును. కానీ వాస్తవమునకు అతడు సేవింపబడేవాడు కాడు. కామము, కోరిక, క్రోధము, ద్వేషము, గర్వము, పిచ్చితనము, అసహనము వంటి వాటికి అతడు దాసుడై ఉండును. కానీ జీవుడు ఆధ్యాత్మిక జ్ఞాన సముపార్జనచే జ్ఞానవంతుడైనప్పుడు తాము భౌతిక జగమునకు ప్రభువు కాననియు కేవలము ఇంద్రియములకు దాసుడు నానియు తెలుసుకొనును. ఆ సమయమున అతడు భగవానుని సేవ కొరకై అర్థించి నామమాత్ర భౌతిక సుఖముంచే భ్రాంతుడు కాకుండా ఆనంద భాగుడగును. ధర్మరాజు ముక్త జీవులలో ఒకడైనందున విశాల రాజ్యమునందు గాని, సాధ్వి అయిన భార్య యందు గాని, విధేయులైన సోదరులందు గాని, సుఖ ప్రజల యందు గాని, సమృద్ధమైన ప్రపంచమునందు గాని ఆనందము కొనలేదు. శుద్ధ భక్తునికి ఇట్టి వరములు కొరకనే అప్రయత్నముగా లభించును. ఆకలి ఉన్నవాడు ఆహారము తప్ప మరి ఇతరులతో సంతృప్తి చెందడని తెలియజేయచ్చు వసకబడిన ఉపమానము ఇచ్చట చక్కగా అమర్నది. ఈ భౌతిక జగమంతయు క్షుధార్తులైన జీవులతోనే నిండి ఉన్నది. అట్టి ఆకలి అనున్నది
మంచి ఆహారము, నిలువ నీడ లేదా ఇంద్రియ భోగముల కొరకు కాదు. అది కేవలము ఆధ్యాత్మిక వాతావరణము కొరకే. తగినంత ఆహారము, నిలువ నీడ, రక్షణము, ఇంద్రియ భోగార్థముల కొరబడి ఉన్నందునే ప్రపంచము అసంతృప్తికి లోనై ఉన్నదని వారు అజ్ఞానవశమున పలుకుచుందురు. ఇది భ్రాంతిగా పిలువబడును. అనగా జీవుడు ఆధ్యాత్మిక తృప్తి కొరకై ఆకలిని కొని ఉండగా అన్నార్థుడై ఉన్నట్లు తప్పుగా చిత్రీకరించుచున్నారు. కానీ భౌతికంగా సంతుష్టులైన వారు కూడా ఆకలి కొని ఉన్నట్లు మూర్ఖ నాయకులు గాంచలేకున్నారు. ఆ విధముగా భౌతికంగా సంతుష్టులై ఉన్న వారికి గల ఆకలి మరియు దారిద్ర్యములేమిటి? ఆధ్యాత్మికమైన ఆహారము, ఆధ్యాత్మిక ఆశ్రయము, ఆధ్యాత్మిక రక్షణము, ఆధ్యాత్మిక భోగముల కొరకే. అట్టి ఆకలి ఇవన్నీయును పరమ పురుషుడైన శ్రీకృష్ణుని సాహచర్యములోనే లభించగలము. కనుక అటువంటి వాటిని కలిగిన మనుజుడు భౌతిక జగత్తు యొక్క నామమాత్ర ఆహార వసతి రక్షణ భోగములచే ఎన్నడను ఆకర్షితుడు కాడు. కానీ స్వర్గలోకవాసులచే అనుభవింపబడినటివి అయినను అతడు లెక్క చేయడు. కనుకనే ఈ విశ్వంలోని అత్యంత ఉన్నత లోకమైన బ్రహ్మలోకం నందును జీవుడు తన ఆకలిని సంతృప్తి పరచుకొనలేడని శ్రీకృష్ణ భగవానుడు గీత 8.16 యందు పలికి ఉన్నాడు. అట్టి బ్రహ్మలోకంన ఆయువు భూలోక గణన ప్రకారము అనేక లక్షల రెట్ల సంవత్సరములు అధికముగా నుండును. జీవుడు అమృత తత్వమునందు స్థితుడైనప్పుడు అప్పుడే అట్టి ఆకలి శమించగలదు. భక్తులకు ముక్తి అనేది ఆధ్యాత్మిక ఆనందమును ఒసగడి ముకుందుని సాహచర్యమున బ్రహ్మలోకమునకు వరముగానున్న ఆధ్యాత్మిక జగత్తునందే అటువంటి అమృత తత్వము లభించగలదు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन तस्मै श्री गुरवे नमः. नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. సో యుధిష్ఠిర్ మహారాజు రాజర్షి. సో ధర్మ పర్సానిఫికేషన్ ఆఫ్ ధర్మ అని చెప్తున్నారు. ధర్మరాజు అనేవాళ్ళు యుధిష్ఠిర వాళ్ళ పేరు. వాళ్ళు ఎంత ధర్మిష్ఠులు అంటే దానికోసం వాళ్ళకి ధర్మరాజు అనే వాళ్ళ పేరు. ధర్మరాజు యుధిష్ఠిర. సో అంత వాళ్ళ కీర్తి. సో ఇక్కడ వాళ్ళ గొప్పతనం చెప్తుండేది. సో వెనకాలి మహారాజులందరూ అలానే ఉంటుండ్రి. సో వాళ్ళు అంత జీవులకి ఒక తండ్రి. ప్రజ అంటే ఎవరు ఈ స్థలంలో జన్మించారు ప్రజాయతే. సో ఆ జన్మించేది ఎవరైనా కావచ్చు, మనుషులు కాకుండా ఇంకా అందరూ అన్ని జీవరాశులు కూడా. అంత ఒక కీట క్రిమి ఒక ఇది కూడా ప్రతి ఒక్కటి కూడా ప్రజ అనే వాళ్ళు భావించి వాళ్ళకి రక్షణ ఇస్తుంటారు. తండ్రి అందరికి ఎలా రక్షణ ఇస్తారో అలానే అందరూ తండ్రి కృష్ణుడు. సర్వయోనిషు కౌంతేయ తాసాం బ్రహ్మమాద్యోని అహం బీజ ప్రదాపిత.
సో కృష్ణుడు ప్రతి ఒక్క తండ్రి. సో కృష్ణుని ప్రతినిధించి ఈ మహారాజులు అలానే వాళ్ళు తండ్రిల వలె వాళ్ళు రక్షించుతుండ్రి వాళ్ళు. సో మహారాజు ధర్మరాజు ఇక్కడ చెప్తుండేది, ఆ చాప్టర్లు కంపేర్ చేస్తుండేది, పోల్చుతుండేది. ఈ రోజు ప్రస్తుత సిస్టమ్ ఇది మనది డెమోక్రసీనో, డిక్టేటర్షిప్, కమ్యూనిజము, ఏదేదో రకమైన మన వ్యవస్థలు ఉన్నాయి. అయితే ఈ దీంట్లో వాళ్ళ స్వార్థం అంతే ఇక్కడ. సో ఇది ధర్మరాజు దృష్టి వాళ్ళ స్వార్థం కాదు. స్వార్థం అంటే నిజమైన స్వార్థం. నతే విదు స్వార్థగతిం విష్ణు దురాశయాయ బహిరర్థమాని అందాయతాందే రూపనీయమాన తే అపి ఈశతంత్ర ఉరుధాంని బద్ద. చెప్పేది ఇక్కడ మనకి భౌతిక జగత్తులో తెలీదు మనకి ఏమి మన స్వార్థం. యాక్చువల్లీ మన స్వార్థం ఏమంటే కృష్ణుని ఏమో సేవించేది, అదే మన స్వార్థం. యాళ్ళు తెలీదు దురాశ మనం బహిరర్థమానిన మన మనస్సు బాహ్యంగా చూస్తుంది. బాహ్యంగా అంటే భౌతిక ఇంద్రియ వస్తువులపై చూస్తుంది. సో ఈ దురాశ అంటే ఇది ఎప్పుడు కూడా ఇది సాటిస్ఫై అవ్వదు. ఇది పెట్టుకుంటున్నాం ఆశలు, పోతే ఇది ఎప్పుడు కూడా మనకి దీని నుంచి మనకి రాదు. మనకి దురాశ ఎప్పుడు ఫుల్ఫిల్ అవ్వదు. దురాశ బహిరర్థమాన. ఎలా అలా ఉంది ఎలా అంటే అందాయత అందే ఉపనీయమాన. ఇప్పుడు నేను ఫాలో చేస్తుండే లీడర్ ఇక్కడ గ్రుడ్డి వాళ్ళు ఇంకో గ్రుడ్డి నాయకుని ఫాలో చేసేది. సో ఆ రకంగా ఉన్నప్పుడు ఆ గ్రుడ్డి వాళ్ళు ఎలాంటే తే అపి ఈశతంత్ర వృధాంని బద్ద. వాళ్ళకి ఈశతంత్ర భగవంతుడా ఈ జగత్తు ఎలా జరుగుతుంది, ఏ నియమంలో జరుగుతుంది తెలియదు. వాళ్ళు సంపూర్ణ వృధాంని బద్ద త్రాడు ఇచ్చేసినట్లు వాళ్ళ కాళ్ళు చేతిలో అంతా ఇదైంది. రజోగుణ తమోగుణంలా అంతా వాళ్ళు బంధనం అయ్యాయి. సో అప్పుడు అలా ఉండే ఒక గ్రుడ్డి నాయకుల్ని పాలించితే ఏమి మనము పురోగతి సాధించుతాం. సో ఇక్కడ మేము ఫాలో చేయాలి అంటే ధర్మరాజు, సో అలా ఒక మహారాజు వాళ్ళని ఫాలో చేయాలి మనం. సో ఇక్కడ వాళ్ళకి వాళ్ళ స్థితిలో ఉన్నారు అంటే కృష్ణ పాదానుసేవ. ఇక్కడ చెప్తున్నారు కృష్ణ పాదానుసేవయ. సో భగవంతుడ చరణ కమలముల సేవానురక్తుడై. సో వాళ్ళు ప్రతిష్ఠితులై ఉన్నారు. వాళ్ళకి ఆ ఒక రియలైజేషన్ అనుభూతి ఉంది. సో దాంట్లోనే ప్రతి ఒక్క జీవికి సహజమైన ఆనందం అని. సో వాళ్ళు దాంట్లో స్థితిలో అయిన దాని కారణంగా వాళ్ళు వేరే వాళ్ళకి కూడా దాన్ని వాళ్ళు అలాగే వాళ్ళు ఒక వ్యవస్థ చేస్తున్నారు. సో చెప్తుండేది ఆ కృష్ణ తత్వ విజ్ఞానంలో వాళ్ళు ప్రవీణులైన కారణంగా అంతా తెలుసు వాళ్ళకి ఎలా సంపూర్ణ రాజ్యం సంపూర్ణ విశ్వంనే వాళ్ళు రూల్ చేయాలి. ఇప్పుడు మేము అనుకుంటాం ఎలా సాధ్యం అవుతుండే అంత పెద్ద రాజ్యము. ఇప్పుడు మనకి చిన్న చిన్న రాజ్యాలు చిన్న ఇదే మనకి చూసే కావద్దు. మనకి మేనేజ్మెంట్ చాలా అది సృష్టించవచ్చు ఏదైనా కావాలంటే ఒక చెప్పాలి అంటే, దాన్ని మెయింటైన్ చేయాలంటే చాలా కష్టం ఇప్పుడు కూడా. సో అలా ఉన్నప్పుడు వీళ్ళు మహారాజు అంటే సంపూర్ణ విశ్వంని మేనేజ్మెంట్ ఎలా చేస్తున్నారు. అవును, వీళ్ళు సామాన్య మహారాజు కాదు. వీళ్ళు వాళ్ళ అంతా ఉండేవాళ్ళు భగవంతుడి శుద్ధ భక్త దీంతో వాళ్ళు ఉండేవాళ్ళు స్థితిలో వాళ్ళకి సాధ్యమవుతుండే. సో ఇక్కడ చూస్తుండేది ఇంకా ప్రతి ఒక్క జీవుడు కూడా వాళ్ళు భగవంతుడు భక్తులు అవ్వాలి అలా ఒక వ్యవస్థ చేస్తుంటారు. సో ఒక తండ్రి అని వాళ్ళకి అంత దీనిగా చెప్తున్నారు. సో తండ్రి ఎలా వాళ్ళ పుత్రుల్ని వాళ్ళ హితంని కోరుతారు, అలానే మహారాజు వాళ్ళు అంత హితం కోరుతుంటారు. సో వెనకాల ఈ సమయంలో అంత ప్రజలకి మన మహారాజు ఉన్నారు అలా ఒక వాళ్ళకి మాట మనకి భయం పడే అవసరం లే అంటే భగవంతుని ప్రతినిధించి వాళ్ళు దీనిగా చూసుకుంటుంటారు వాళ్ళు మహారాజు. సో అందరూ ఈజీ ఎవరికోసం వాళ్ళకి వెళ్ళి వాళ్ళ కంప్లైంట్ ఇవ్వచ్చేయండి ఆ రకంగా ఉంటుండే. ఇప్పుడు అంటే ఇంత ప్రోటోకాల్ వాళ్ళని రక్షించేదానికి ఎంతో ఇది మోటార్ కేర్ చెప్తారు. ఇప్పుడు యాదో ఒక యూట్యూబ్ వీడియో ఏదో పెట్టారు. కాస్ట్లీ ఇది ఎవరెవరు ఇప్పుడు ఉన్నారు ప్రైమ్ మినిస్టర్స్ ప్రెసిడెంట్స్ విశ్వంలో. సో ఒక రష్యన్ ప్రెసిడెంట్ ఇంకా నార్త్ కొరియా ప్రెసిడెంట్ వీళ్ళు ఎవరెవరో చెప్తున్నారు. సో వాళ్ళది మోటార్ కేడ్ ఎంత ఖర్చు ఉంది, ఎంత వాళ్ళకి ఒక జీవం రక్షించేదానికి ఎంతో ఒక హై కమాండోస్ ఇది అంత చూస్తుంటే ఎంత డబ్బులు వ్యయం. సో అవుతేనే ప్రయోజనం లే వాళ్ళని రక్షించిన ఒకరు. ఎనీవే చెప్పేది ఈ మహారాజు అంటే వాళ్ళ స్వంతం వాళ్ళ రక్షణ కాదు, వాళ్ళు విశ్వాన్ని అంత ప్రజల్ని రక్షిస్తుంటారు.
సో వాళ్ళది ఆ దృష్టి ఉంటుండే. అప్పుడు ఎవరు కూడా వాళ్ళని అప్రోచ్ అవ్వచ్చేయండి, ఎవరు కూడా వెళ్ళి అది కృష్ణుడు కూడా వినేది నన్ను. ఒక రోజు ఒక బ్రాహ్మణుడు వచ్చి ఇది బెల్ చేసేది బయట, మీరు దీంట్లో అన్యాయం జరుగుతుంది, మీ దీంట్లో ఏం అన్యాయం అంటే నా పుత్రులు నా మొదటే వాళ్ళు మరణం పొందుతున్నారు అంటే అది కూడా కారాదు. ఫస్ట్ హిరియలు మరణము, తర్వాత వాళ్ళ నెక్స్ట్ జనరేషన్ వాళ్ళు మరణం. సో ఇప్పుడు అదేమైనా ఇది అవుతే అకస్మాత్ ఏమైనా ఏం చెప్పేది ఒక రేర్ ఇన్స్టెన్స్ అది ఇదవుతే అది రాజునే అది దానికి రెస్పాన్సిబుల్, వాళ్ళ బాధ్యత. సో వాళ్ళు సరిగా ధర్మిష్ఠుడుగా చేస్తాలే వాళ్ళు, దానికోసము ఈ రకంగా అవుతుంది అని. అంటే తండ్రి ఉన్నట్లే వాళ్ళ పుత్రుడు మరణించుతారు. సో అని ఒక బ్రాహ్మణుడు వెళ్ళి కంప్లైంట్ ద్వారకాల కృష్ణుడి పైన, కృష్ణ మటుక అంత యాదవుల పైన. సో తర్వాత నాకు తెలుసు అర్జునుడు వస్తాను మరలా అంత మహావిష్ణువు చేసింది ఒక లీల అది, దానికోసము మా కృష్ణుడు చూడాలి అని వాళ్ళు చేసింది లీల, అంత బ్రాహ్మణ పుత్రులంతా వాళ్ళని మరణించేది. సో ఎనీవే, సో ఆ సన్నివేశంలో చెప్పేది ఈ మహారాజు ఎంత ఒక బాధ్యత ఉంది, వాళ్ళ రెస్పాన్సిబిలిటీ ఉంది. సో ప్రతి ఒక్కర సుఖ దుఃఖము కూడా వాళ్ళ పైన ఆధారం ఉంటుంది, వాళ్ళ రెస్పాన్సిబిలిటీ తీసుకుంటుంటారు. సో ధర్మరాజు యుధిష్ఠిరుడు అలాగా వాళ్ళు ఇక్కడ చెప్పినట్లు అంతా ఏమి భగవంతుడు రాముడుగా స్థాపించారో సేమ్. సో యుధిష్ఠిర మహారాజు కూడా అలానే చేశారు. సో చెప్తారు ఇంత ఎక్కువ ఎండ లేదు, ఎక్కువ చల్లగా లేదు. ఇప్పుడు మనకే వస్తుంది, వర్షం వస్తుంది, ఇంకోటి వస్తుంది, ఇది అవంతా లేవు, అంత ఒకే రకంగా ఉంటుంది. అంటే అంత సమృద్ధి జగత్లో, అంత యావది కూడా స్కేర్సిటీ అనేది లేవు. సో ఇక్కడే ఒక వైకుంఠం, భూవైకుంఠం, భూలోకమే ఒక వైకుంఠంగా మారుతుంది. ఈ యొక్క మహారాజులు వాళ్ళు భక్తులుగా ఉండి వాళ్ళు కార్యనిర్వహణ చేస్తారు. ఇప్పుడు ప్రస్తుతంగా అది కాదు, వాళ్ళే ఏమో ప్లాన్స్, వాళ్ళే ప్రణాళికలు, ఈ రకంగా మేము డెవలప్మెంట్ చేస్తాము. ఆధ్యాత్మికం కొంత కూడా వాళ్ళకి ఇదే లేదు, అవగాహనమే లేదు. సో ఇక్కడ చాలా చక్కగా ఆచార్యులు చెప్తుండే ఈ ప్రస్తుత ఒక రూలు వెనకాల యొక్క మహారాజులు శుద్ధ భక్తులు వాళ్ళు చేస్తుండేది. ఇది ఎంత డిఫరెన్స్ ఉంది అని ఆచార్యులు పోల్చుతున్నారు. ఈ సిస్టమ్స్ ఈ సిస్టమ్ మొదటగా వాళ్ళు భక్తులు అవ్వాలి. సో వాళ్ళు భక్తులు కాక వాళ్ళు భగవంతుని ప్రతిదిని వాళ్ళు ఏం చేస్తేనో అది అందరికీ కూడా అది అపాయమే, అదొక ఇదే. సో నిజమైన ఇది జ్ఞానము అని ఇక్కడ ఆచార్యులు చెప్తున్నారు. పెద్ద పెద్ద డిగ్రీ, పెద్ద పెద్ద ఇది అని కాదు, అది పొంది కాదు, ఇది శుద్ధ భక్తులు అవ్వాలి ప్రతి ఒక్కరు. అప్పుడు వాళ్ళు కూడా జీవన పరిపూర్ణత్వము వాళ్ళు కార్యనిర్వహించేది ప్రతి ఒక్కరు కూడా అవుతుంది. ఇది మొదటగా. నెక్స్ట్ వాళ్ళ కీర్తి. సో సహజంగా వాళ్ళ కీర్తి ఎప్పుడు పెద్దగా అవుతుంది. సో ఇక్కడ చెప్తుండేది యుధిష్ఠిర మహారాజు కీర్తి, వాళ్ళ భార్య, వాళ్ళ సహోదరులు అంతా కేవలం భూలోకంలో కాదు, అది పైన లోకంలో కూడా అది వెళ్ళింది. స్వర్గలోకము, ఇంద్రలోక, అంత గొప్ప గొప్ప వ్యక్తులు వాళ్ళు అక్కడ. సో వాళ్ళకు కూడా ఇదేమి ఇది భూలోకంలో ఈ రకమైన రాజ్యం అంటే యుధిష్ఠిర మహారాజు అంత గొప్ప వ్యక్తి, ధర్మిష్ఠుడు. సో వాళ్ళ కార్యనిర్వహణలో వాళ్ళు చేసింది, వాళ్ళ కార్యాలు చెప్తారు. వాళ్ళు చేసిన 3 అశ్వమేధ యజ్ఞాలు అని చెప్తారు. అశ్వమేధ యజ్ఞం అని వెనకాల జరుగుతుండేది. ఇంద్రుడు చేసింది 100 అశ్వమేధ యజ్ఞం అయితే వీళ్ళు చేసిన 3 చాలు. వాళ్ళు చేసింది ఒక ఇది అంత విశ్వానికే అంత అది ఇదైంది, కీర్తి వాళ్ళకి వచ్చింది. సో యుధిష్ఠిర మహారాజు సో సామాన్య కాదు, యుధిష్ఠిర ధర్మిష్ఠుడు. సో నిజమైన అది కీర్తి. ఈ కీర్తి భగవంతుడు ఎప్పుడు కూడా ఎల్లప్పుడు కూడా అది పెడతారు వాళ్ళ కీర్తి. ఇప్పుడు 5,000 సంవత్సరాలు ఇప్పుడు కూడా మేము తెలుసుకుంటాం. ఇది ఇప్పుడు 5,000 సంవత్సరాలు కాదు, ఎంత సమయం అవుతేనో వీళ్ళ కీర్తి ఉంటుంది. భక్త ప్రహ్లాదుడు వాళ్ళ కీర్తి ఎప్పుడో అది సత్యయుగాలో ఎప్పుడో జరిగింది. అది ఎంతో లక్ష సంవత్సరాలు, లక్ష సంవత్సరాలు. ఇప్పుడు కూడా వాడి కీర్తి ఉంది. భక్త ప్రహ్లాద అంటే మనకి అంత ఇది. ధ్రువ మహారాజు అంటే వాడి కీర్తి ఉంది. సో చెప్తారు నిజమైన కీర్తి అంటే ఒక శుద్ధ భక్తుడిది కీర్తి. సో ఒక సమయం చైతన్య మహాప్రభు వీళ్ళకి ప్రశ్నలు అడుగుతుంటారు రమానంద రాయ్కి. అప్పుడు ప్రశ్నించేది ఎవరు ఉత్తమమైన కీర్తివంతుడు, మోస్ట్ ఫేమస్ పర్సన్ ఎవరు చెప్తారు. సో అప్పుడు చెప్తారు వాళ్ళు శుద్ధ భక్తుడు. సో ఎవరు భక్తులు భగవంతుల శుద్ధ భక్తులు అవుతారో వాళ్ళు ఎప్పటికీ కూడా వాళ్ళ కీర్తి వాళ్ళది శాశ్వతంగా ఉంటుంది. సో ధర్మరాజు శుద్ధ భక్తుడైన కారణం ముఖ్యంగా సో అన్ని రకంగా భౌతికంగా కూడా వాడు అంత ప్రవీణుడై వాడు చేసింది ఒక ఇది సర్వకాలానికి అది వాళ్ళు కీర్తి ఉంది వాళ్ళకి.
సంపద కృతవలోక మహిషి భ్రాతరో మహి జంబూద్వీప ఆధిపత్యం చ యశశ్చ త్రిదివం గతం. సో వేరే వేరే లోకాలకి కీర్తి వెళ్ళింది, వేరే లోకాలకి. మనం ఇక్కడ ఉండేది చిన్న ఒక భూలోకం అంతే. ఇది చాలా చిన్నది. ఇది మనం చూస్తేనే మేము దీంట్లో కంప్యూటర్ దీంట్లో మీరు కంపేర్ చేస్తే సూర్య అంతా మనకి చాలా పెద్దది. ఎంత చెప్తారు? 14,000 టైం పెద్దది అని చెప్తారు. ఏమో చెప్తారండి దాని మాస్, అది సూర్యుడు. సో అలానే జూపిటర్ ఇదంతా చూస్తే అది దాని కంపారిజన్ భూలోకం చాలా చిన్నది. ఇదేమి పెద్ద ఇది కాదు. మనకి ఇక్కడ అనిపిస్తుంది చాలా పెద్ద దేశంలో ఉన్నాము, చాలా పెద్ద నగరంలో ఉన్నాము, చాలా పెద్ద మన బంగలో చాలా పెద్దది అని మనకు అనిపిస్తుంది మనకి ఇక్కడ ఉండేది. అయితే ఇది చాలా చిన్నది, ఇది చిన్నది. ఇంకా పెద్ద పెద్ద లోకాలు ఉన్నాయి, చాలా పెద్ద పెద్ద ఇది దేవతలు యాక్చువల్ చెప్తారు. ఎలా అంటే వాళ్ళ సైజులే చెప్తారు. వాళ్ళు మనం ఒక చీమ ఉన్నట్లు మన సైజు వాళ్ళకి చెప్తారు. మేము వెళ్ళేటప్పుడు మార్గంలో చూస్తాం చిన్న చిన్న క్రిమిలు, మేము దాన్ని లెక్కించాం. యాక్చువల్ దేవతల ముందా మనము అలానే, మన సైజ్ కావచ్చు, మన వ్యక్తిత్వం కావచ్చు, అన్ని కూడా చాలా చిన్నవాడు. అయితే కూడా ఇక్కడ చెప్తుండేది యుధిష్ఠిరుడు ఈ భూలోకంలో రాజు అవుతానో వాళ్ళు శుద్ధ భక్తుడైన కారణమున వాళ్ళ ఖ్యాతి, వాళ్ళ సిద్ధి అనేది, ప్రసిద్ధి, వాళ్ళ ఇది అనేది అది అన్ని లోకాలకి అది వెళ్ళింది అని చెప్తున్నా. అంటే శుద్ధ భక్తుడు, సో ఆ రకంగా వాళ్ళ ఇది కీర్తి వెళ్ళింది. సో ఇక్కడ ఇంకొకటి ఆచార్యుల పాయింట్ చెప్తుండేది. సో వేరే వేరే లోకానికి వెళ్ళేదానికి ఆ గ్రహ లోకాల దేవతల్ని పూజించాలి. యాంతి దేవా వ్రత దేవా పితృని యాంతి పితృవ్రత భూతాని యాంతి భూతేజ మధ్యాజినోపి యాంతి. సో ఇప్పుడు ప్రస్తుతంగా ప్రయత్నించినట్లు స్పుట్నిక్, రాకెట్, శాటిలైట్, స్పేస్ వెహికల్స్ దీని ద్వారా వెళ్ళేది కాదు. ఇది అవ్వదు. ఇది ఎలాంటే ఉన్నత లోకాల్లో వాళ్ళు సత్వగుణం ద్వారా ఉన్నారు. ఊర్ధ్వం గచ్చంతి సత్వస్థ. కృష్ణుడు గీతాలో చెప్పేది మనకి ఊర్ధ్వలోకంకి వెళ్ళాలి అంటే సత్వగుణం ఉండాలి. మధ్య తిష్టంతి రాజస, అదో గచ్చంతి తామస. సో మనము ఇప్పుడు ప్రస్తుతంగా ఈ శాస్త్రవేత్తలు ఇంకొకరు అందరూ కూడా మనం భూలోకంలో కలియుగ ప్రభావమున అంత రజోగుణ తమోగుణంలో ఉన్నాం. సో రజోగుణ తమోగుణం నుంచి ఈ ఉన్నత లోకాలకి వెళ్ళక అవ్వదు. దానికి విధానమే వేరే. దానికి అది కొంత మనము ఒక 1000-2000 కిలోమీటర్ ఎంతో వెళ్ళి మనము ఎంత దూరంగా ఉంది ఈ ప్రదేశాలంతా, ఇక్కడికి వెళ్ళక అవ్వదు అని ఆచార్యులు చెప్తున్నారు. సో ఇంకా ఎక్కడ వెళ్తాము అంటే ఆచార్యులు చెప్తుండేది కృష్ణుడు 16వ అధ్యాయంలో దైవాసుర విభాగ యోగంలో చెప్పేది తానహం ద్విషత క్రూరాన్ అజస్రం అశుభాన్. సో కృష్ణుడు చెప్పేది సంసారేషు నరాధమాన్. సో భగవంతుడు చెప్పేది ఎవరు రజోగుణ తమోగుణంలోనే ప్రభావితులై వాళ్ళ ఉంటారో వాళ్ళకి నేను ఎక్కడ పంపుతాను అంటే వాళ్ళు ఇంకా అంధకారమైన జంతు జీవనమో లేకుంటే అంధకారమైన లోకాలు, ఆ లోకాలకు వెళ్తారు. స్థానం. సో ఇది వాళ్ళు ఉన్నత లోకానికి వెళ్ళలేక అవ్వదు. ఉన్నత లోకం అనేది ఏమో భూలోకంలో వాళ్ళు ఒక సమయం మేము వెళ్తాము, ఒక సమయం యూరోప్ దేశం నుంచి వాళ్ళు మేము ఇండియాకి వెళ్తాము అని వాళ్ళు వెళ్ళింది. తర్వాత ఆఫ్రికా, అమెరికా అంతా వెళ్ళి అక్కడంతా వాళ్ళు కంట్రోల్ చేసి ఇది వింటాం మనం. ఇది హిస్టరీ, ఇతిహాసం. ఈ రకంగా వాళ్ళు ఇంకొక లోకానికి ఒక్కొక్క రావణ ఒక్కొక్క వీళ్ళు వెళ్ళారంతే, హిరణ్యకశిపు. అయితే సామాన్యంగా దానికి ఇది అంత ఈజీగా వెళ్ళక అవ్వదు. ఇది వేరే లోకానికి వెళ్ళి అక్కడ మనము కంట్రోల్ చేసి అవ్వదు. సో ధర్మరాజు యొక్క యజ్ఞములు, యోగ్యతలు, మహత్పూర్ణములను, ధర్మపూర్ణములను అగుటచ్చే ఉన్నత లోకవాసులు కూడా అతనిని తమలో ఒకనిగా ఆదరించుటకు సిద్ధిపడి ఉంది. సో ఇది విధి విధానాలు ఉన్నాయి వేరే లోకాలకు వెళ్ళేదానికి. అది లేక ఇది వేరే అవదు. రోదసి ఎందుకు కొన్ని వేల మైళ్ళ వేగముతో ప్రయాణింపగల వాహనములను రూపొందించిన చిన్నవప్పు పాటి భౌతిక శాస్త్రజ్ఞులు, ఇంజనీర్లు అచ్చట ప్రవేశం నొసగబడరు. సో ఇంకా ముఖ్య విషయం ఇక్కడ చెప్తుండేది ధర్మరాజు శుద్ధ భక్తుడైన కారణమున వాడికి భగవంతుడ సేవల, భగవంతుడ సంబంధంలో అంత దివ్య ఆనందం ఉండే కారణమున వాళ్ళకి భౌతికమైన ఏది ఆకర్షణ లేదు. సో వాళ్ళ ఉండే స్థితిని మనము ఆశించుతుంటాం. అలా మాకు అలాగొకటి స్థితి జరిగితే, అంతమంది సేవకులు ఉంటే, అంత ఒక ఆధిపత్యం జరిగితే, అంత ఒక మంచి భార్య దొరికితే, మంచి ఎంత ప్రతి ఒక్కటి ధనం మేమంతా కోరుతుంటాం. నా ధనం నా జనం నా సుఖం, నా ధనం నా జనం కవితాం వాద జగదీశ కామయే. సో శుద్ధ భక్తులకి ధన జన ఇది వాళ్ళకి భగవంతుడ
దీంట్లో ఎంత ఒక దివ్య ఆనందం ఉంది అని ఇక్కడ చెప్తుండేది. వాళ్ళకి ఆసక్తి లేదు అని చెప్తున్నారు. సో ఎలా చెప్తుండే ఎగ్జాంపుల్లో క్షుదితస్య యథా ఇతరే. సో ఎవరికైనా ఆకలి ఉన్నప్పుడు ఆకలికి మనం ఆహారం ఇవ్వాలి. సో అయితే ఆకలి వాళ్ళకి లేకున్నప్పుడు ఏం ఆహారం ఉంటే ఏమి ఇస్తే ప్రయోజనం. సో వాళ్ళకి ఆకలే లేవు వాళ్ళకి, సో ఇంకేమి ఆహారం ఇచ్చి ప్రయోజనం. సో అలాగా శుద్ధ భక్తులు భగవంతుడ సంబంధంలో ఉన్నప్పుడు సో ఎంత సంతృప్తి ఉన్నారు అంటే భౌతికంగా ఏది కూడా వాళ్ళకి సంతృప్తి ఇవ్వదు. యాక్చువల్లీ మేము చూస్తాం ఇప్పుడు ధర్మరాజు ఇంకొంత సమయంకి వాళ్ళు వినిందే శ్రీకృష్ణుడు ఇంకా ఈ లోకం నుంచి వెళ్ళారు తిరిగి తన ధామానికి అని వెళ్ళిందే. వాళ్ళు ఏమీ కూడా లెక్కించలే. ఓ నా సహోదరులు ఉన్నారు, భీమసేనుడు, అర్జునుడు, వాళ్ళు నాకు ఎంత వాళ్ళకి నా దీనిగా అంత ఆప్త సంబంధం ఉంది, మాకు జీవన పూర్ణ పర్యంతం మనం ఉంటుంది, అంతా ఏమీ లే. ఓ కృష్ణుడు వెళ్ళారు, ఇంకా నేను కూడా వెళ్ళాను. త్వరనే వాళ్ళు తయారవుతారు, త్వరనే ఆ పరీక్షిత్ మహారాజుకి చేసి వాళ్ళు ప్రతి ఒక్కరు తర్వాత అలానే వాళ్ళు అర్జున, భీమసేన, తర్వాత ద్రౌపది, సుభద్ర, ప్రతి ఒక్కరు వాళ్ళు కూడా అయింది. ఇంకా మనం భగవంతుడు కార్యం ఇక్కడ అయింది, ఇంక మనం కూడా ఇక్కడి నుంచి వెళ్ళొచ్చు అని వాళ్ళు కూడా తయారవుతారు. సో వాళ్ళకి సంపూర్ణ ఒకే ఫోకస్ భగవంతుడు శ్రీకృష్ణుడి పైనే. సో అది మనకి చూస్తాం తర్వాత. సో ఆచార్యులు చాలా బాగా ఇక్కడ చెప్తుండేది, ఇక్కడ భౌతికంగా మనము ఇది కావాలి, మనకి ఆహారం కావాలి, నిద్ర, మైథున, ఇదినంతా మన ఇది భౌతిక ఇది. సో దీని నుంచి మనకి సంతృప్తి రాదు. మనకి కావాలనేది ఆధ్యాత్మిక ఆహారం. సో మనం ఆత్మ అయినానికి ఆధ్యాత్మిక ఆహారం, ఆధ్యాత్మిక ఆశ్రమం, ఆధ్యాత్మిక ఆశ్రయం, ప్రతి ఒక్కటి ఆధ్యాత్మికమైనది కావాలి మనకి. సో ఈ ప్రస్తుత నాయకులకి తెలియదు ఇది అని, అది కూడా మరలా వాళ్ళు దాన్ని తెలిపిస్తున్నారు. ఈ భౌతిక జగమంతయు క్షుధార్థులైన జీవితంలోనే నిండి ఉన్నది, స్పిరిచువలీ హంగ్రీ బీయింగ్స్. అట్టి ఆకలి అనున్నది మంచి ఆహారము, నిలువ నీడ లేదా ఇంద్రియ భోగముల కొరకు కాదు, అది కేవలం ఆధ్యాత్మిక వాతావరణం కొరకే. తగినంత ఆహారము, నిలువ నీడ, రక్షణము, ఇంద్రియ భోగార్థముల కోరబడి అనుందనే ప్రపంచము అసంతృప్తికి లోనైనందని వారు అజ్ఞానవశమున పలుకుచుందరు. ఇదే భ్రాంతిగా పిలుపబడను. అనగా జీవుడు ఆధ్యాత్మిక తృప్తి కొరకై ఆకలిని గొని ఉండగా అన్నారుడై ఎన్నట్లు తప్పుగా చిత్రీకరించుచున్నారు. కానీ భౌతికంగా సంతుష్టులైన వారు కూడా ఆకలి గొని ఉన్నట్లు మూర్ఖ నాయకులు గాంచలేకున్నారు. ఆ విధంగా భౌతికముగా సంతుష్టులైన వారికి గల ఆకలి మరియు దారిద్ర్యములేమిటి? సో భగవంతుడు గీతాలో చెప్పేది ఆ బ్రహ్మ భువనాల్లోక పునరావర్తిన అర్చన. సో బ్రహ్మలోకం నుంచి అన్ని లోకాలు కూడా ఇది క్లేశమయ జగత్తే. ఇక్కడ మరల జనన మరణం అవుతుంటుంది. సో మేము భక్తిలో ప్రతిష్ఠిత అయినప్పుడే మనకి ఆ సంతృప్తి. సో అది కూడా ఇక్కడ ఒక ఎగ్జాంపుల్. మనము ఒక వ్రేళ్ళకి నీళ్ళు వేయాలి, అప్పుడు ప్రతి ఫుల్ సంపూర్ణ చెట్టుకి అది పోషణ జరుగుతుంది. సో అలాగే కృష్ణుని సేవించాలి. సో కృష్ణుని సేవించే ద్వారానే మనము కూడా మన సంతృప్తి అవుతాము, మన కుటుంబము సంతృప్తి అవుతుంది, మన సమాజము, అన్ని దేశము, ప్రతి ఒక్కటి. సో ఇది ఫార్ములా. ఇది యుధిష్ఠిర మహర్షికి సరిగ్గా తెలుసు. ఏం తెలుసు? భోక్తారాం ఏక తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిం రచితి. సో కృష్ణుడు ఒకటే భోక్తాడు. సో మనము కృష్ణుని సేవించాలి. సో భోక్తారం, సో కృష్ణుడే ప్రతి ఒక్క అన్ని లోకానికి మహేశ్వరుడు. సో కృష్ణుడే పరమ స్నేహితుడు. సో దీన్ని సంపూర్ణంగా ఎరిగి ఉన్నారు యుధిష్ఠిర మహారాజు. సో దానికోసం వాళ్ళు భగవంతుడి పైన ముకుంద మనస్సు వాళ్ళు పెట్టారు. సో అలానే వాళ్ళ క్రింద ఉన్న అంత జీవులు కూడా, అంత ప్రజలు కూడా వాళ్ళని అలానే వాళ్ళు తయారు చేశారు యుధిష్ఠిర మహారాజు. రాజర్షి. హరే కృష్ణ. అందరి భక్తులకి